ఈ సుషుమ్న క్రియాయోగంలో ఆ 4 ప్రక్రియలతో పాటు 5వ క్రియ ఏంటంటే ఆత్మ పరిశీలన, సెల్ఫ్ ఇంట్రాస్పెక్షన్. ప్రతిరోజు 10 నిమిషాలు చాలా చాలా ఇంపార్టెంట్. సెల్ఫ్ ఇంట్రాస్పెక్షన్ ద్వారా మనల్ని గురించి మనకు పూర్తి అవగాహన ఉంటుందన్నమాట. సెల్ఫ్ ఇంట్రాస్పెక్ట్ చేసుకున్నప్పుడు ఏమవుతుందంటే మనలో ప్లస్లు ఏంటి, మైనస్లు ఏంటి, ఆ మైనస్లను కూడా ప్లస్గా ఎలా మార్చుకోగలము అని మనము దానికోసం ప్రయత్నం చేస్తాం. ఇవాల్టి రోజు కంటే కూడా రేపటి రోజు నేను ఉన్నతంగా ఉండాలి అని మనం ఒక డెసిషన్ తీసుకుంటాం అన్నమాట.